늘 벌리는 거. 왜냐? 발가락 지키면 큰일 날 수도 있거든요. 한 번에 딱 이렇게 산산조각 내려고. 자, 다시 가자. 이거 가지고 괜히 승부욕이 생기네. 네, 장난 그만 칠게요. 어려웠다. 오케이. 여기 딱 지켜야 돼. 딱 홈에 딱. 생각보다 힘드네. 자. 왜 이렇게 안 깨지지? 도구 탓이에요? 약간 장비빨. 마지막 하나 깔끔하게. 장비였네. 충분합니다.